코로나19로 집에 있는 시간이 늘면서 자연스럽게 함께 늘어난 게 있죠. 바로 층간소음입니다. 지난달에도 층간소음으로 시작된 다툼이 살인사건으로 번질 만큼 갈등이 계속되고 있지만 뾰족한 해법이 없으니 보복기구들만 횡행하고 있습니다. 정태훈 기자가 취재했습니다. 공동주택에 사는 김순자 씨는 6개월째 극심한 고통에 시달리고 있습니다. 새로 들어온 세입자가 너무 시끄럽기 때문입니다. 음악 빵빵하게 틀어놓고 계속 들랑날랑하면서 시끄럽게 소리 지르고 잠을 못 자. 인근 주민들과의 공동행동에도 나아지는 건 없고 경찰 신고도 수차례 해봤지만 그때뿐입니다. 중재만 해놓고 가요. 그러면은 조금 있다가 또 그래요. 계속 신고만 하래요. 자기네들 어떻게 할 수가 없대요. 내 수명이 단축되는 것 같고 일상생활이 너무 힘들고. 지난달 경기도 고양시에선 위층의 소음으로 시작된 다툼이 살해까지 이어지기도 했습니다. 이렇듯 아래 위를 가리지 않는 층간소음 갈등이 코로나19로 집에 있는 시간이 늘면서 더욱 심해졌다는 분석이 나옵니다. 실제로 올해 1분기 발생한 층간소음 민원은 코로나19가 본격적으로 시작된 2월부터 급증한 모습으로 작년과는 상반되는 양상을 보였습니다. 하지만 마땅한 방법은 여전히 없습니다. 법적으로 해결하려 해도 입증 방법 등 과정이 까다로운 데다가 판례 요구 기준에 못 미치면 손해배상도 어렵습니다. 정부에서 관련 기관도 운영하며 힘써보지만 특별한 제재 수단은 없습니다. 저희는 회사와 행정력이 없어요. 저희 센터가 최대한 중재를 해드릴 수 있는 부분밖에 없어요. 절박함을 나타내듯 인터넷에는 층간소음 복수를 위한 도구들까지 성행하고 있습니다. 정부는 내후년부터 아파트 사용 허가 전 층간소음 차단 성능을 확인하겠다고 했지만 이 역시 실질적일지는 의문입니다. 이게 이제 건설 비용의 전가가 되다 보니까 강한 규정을 두기도 아주 쉽지가 않잖아요. 층간소음을 느끼는 이제 것도 입주민에 따라 다른 정도가 있으니까. 코로나19로 오갈 데 없는 사람들. 이웃 간의 배려 부족에 오늘도 집에서 고통받고 있습니다. MBN 뉴스 정태웅입니다.